శ్రీ గురుభ్యో నమః. హరి ఓం. ధీరుని యొక్క లక్షణాలు ఈ శ్లోకంలో చాలా చక్కగా వివరించారు. నిందంతు నీతి నిపుణా ఇది వాస్తువంతు లక్ష్మీ సమావిశదు గచ్చతు వాయధేష్టం అద్యైవ వా మరణస్తు యుగాంతరేవ న్యాయాత్ పదః ప్రవిచరంతి పదం నధీరాః. ఈ శ్లోకం యొక్క అర్థం ఈ రకంగా ఉంది. లోకం నిందించని లేదా పొగడని, సంపదలు రాని లేదా పోని, మరణం ఇప్పుడే రాని లేదా యుగాల తర్వాత రాని, గొప్పవారు అంటే ధీరులు తాము నమ్మిన ధర్మ మార్గాన్ని, న్యాయ మార్గాన్ని ఎప్పుడూ వదలరు అని ఈ శ్లోకం యొక్క అర్థం. స్వస్తి.